I wanna float like a bird, slow and low. I wanna follow the river wherever it goes. I want the wheels of time to jump the track. I wanna leave all my troubles and not look.朋友们，日落之前我们到达了我们的露营地，现在筹备今天的晚饭。先做上一锅水。这一次我的房车停在了小溪边啊，西景房。现在是刚刚停车的状态，我的床铺看起来一片狼藉，电子设备为了防止磕碰都放在了床上。早晨起床之后把这窗帘一拉开，这景观绝绝子。出锅，今天晚上简单吃点。这动静儿，有这么好吃？啊，真的相当过瘾。这辣椒，有点火。嗯，还可以啊。嗯，好像是有点好吃。对，有脆的，有辣的。